అందరికీ నమస్కారం. వెల్కమ్ టు మై ఛానల్ గో ఆర్టిస్టిక్ విత్ పేరెంట్. ఈ కరోనా టైంలో బయట ఏది కొనాలన్నా భయం వేస్తుంది కదండి. ఆఖరికి పిల్లలు ఇష్టంగా తినే బిస్కెట్స్ కొనాలన్నా చాలా భయం వేస్తుంది. ఈ పాటికే మీకు టాపిక్ అర్థమైంది కదూ? అవును, ఈ రోజు మనం ఇంట్లోనే వెన్నతో బిస్కెట్స్ ఎలా తయారు చేసుకోవాలో నేర్చుకుందాం. అందరికీ నమస్కారం. ఈరోజు వెన్నతో తయారు చేసిన బిస్కెట్స్ చూద్దాం. దానికి కావాల్సిన పదార్థాలు: మైదా 1 కప్, షుగర్ పౌడర్ చేసుకోవాలి మిక్సీలోని, వెన్న ఒక 2 స్పూన్స్ శనగపిండి వేయాలి, బేకింగ్ పౌడర్ 1 స్పూన్. ఇప్పుడు ఒక బౌల్ తీసుకోవాలి. ఫస్ట్ మైదా వేయాలి. ఒక కప్పు మైదా. ఇప్పుడు షుగర్, ఇప్పుడు ఒక 2 స్పూన్స్ శనగపిండి, 2-3 స్పూన్స్ వేసుకోవచ్చు. ఇప్పుడు 1 స్పూన్ బేకింగ్ పౌడర్, ఇప్పుడు వీటన్నిటికీ కొంచెం కలపాలి. వెన్న తీసుకోవాలి. వెన్న తీసుకున్నప్పుడు ఏంటంటే చేతితోనే కలుపుకోవాలి, బాగా వస్తుంది. ఇప్పుడు చూసారా, ఇలా కలుపుకోవాలండి. కొంతసేపు బాగా కలుపుకుంటే ఏంటంటే స్మూత్గా వస్తాయి. చపాతీ పిండి కంటే కొంచెం స్మూత్గా రావాలి. ఇప్పుడు దీన్ని బిస్కెట్ షేప్స్లో చేసుకుందాం. చిన్న చిన్న ఉండలు చేసుకొని చేత్తోనే చేసుకోవచ్చు. చేసుకొని ఒక షేప్ రావడానికి 1 కప్పు తీసుకోండి. మిగతా వేస్ట్ పక్కకు పెట్టుకొని చూసారు, ఇలాగా ట్రేలో పెట్టుకొని దానికి ఒక డిజైన్, ఫోక్ ఉంటుంది కదా, ఫోక్తో డిజైన్ చేసుకోవచ్చు. ఇవన్నీ ఇలాగా చేత్తో చేసుకొని ఒక మూత తీసుకొని ఇలా రౌండ్ బిస్కెట్సే కాకుండాను చామ్ బిస్కెట్స్ అని అమ్ముతారు కదా, దాన్ని 1 కప్పు తీసుకొని హాఫ్ ఇట్లా అంటే ఈ షేపు. పిల్లలు కొన్ని షేప్స్ చూసినా సరే ఇష్టంగా తింటారు. సరే అండి, బిస్కెట్స్ అయిపోయినాయి. ఇప్పుడు మనం ఓవెన్లో పెడదాము. 5 మినిట్స్లో ఓవెన్లో పెట్టినా బేక్ అయిపోతాయి. బేక్ అయిపోయినాక తీసి మనం రుచికరమైన బిస్కెట్స్ తినచ్చు. ఎవరైనా వచ్చినప్పుడు మనం కబుర్లు ఆడుకుంటూనే వాళ్ళ ముందే కూర్చొని మాట్లాడుకుంటూ కలుపుకోవచ్చు. దీనికి పెద్ద కష్టమైనవి ఏమీ లేవు, ఇంట్లోనే అన్నీ ఉంటాయి. మైదా పిండి, శనగపిండి, షుగర్, వెన్న, బేకింగ్ పౌడర్ కలుపుకున్నాక మనం 5 మినిట్స్లో బేక్ అయిపోతాయి. అవి తీసుకొచ్చి మన పిల్లలు, పెద్దవాళ్ళు అందరం తినొచ్చు. చాలా టేస్టీగా బిస్కెట్స్. ఇప్పుడు ఇది ఓవెన్లో పెడతాము. 5 మినిట్స్లోని బేక్ అయిపోతాయి. 5 మినిట్స్లో బేక్ అయిపోతాయండి, బిస్కెట్స్ రెడీ అయిపోతాయి. చూసారా అండి, అయిపోయినాయి బిస్కెట్స్. చూస్తేనే తినాలనిపిస్తున్నది కదండి.
ఇంట్లోనే ఎంత టేస్టీగా బిస్కెట్స్ రెడీ అయిపోయాయో ఇవి చాలా తొందరగా కూడా రెడీ అయిపోయాయండి. ఇవి పిల్లలు పెద్దలు ఎంతో ఇష్టంగా తింటారు. ఇంకా అన్నీ ఇంట్లోనే చేసుకునేటట్టయితే బయట కొనుక్కోవడం ఎందుకు చెప్పండి. సరే, మీరు కూడా ఇంట్లో ట్రై చేసి టేస్ట్ చేయండి. ఈ వీడియో మీకు నచ్చినట్లయితే లైక్ చేసి షేర్ చేసి సబ్స్క్రైబ్ చేయండి.